안녕하세요 세븐틴 승관리입니다. 제가 이번에 한석규 선배님 주연의 SBS 드라마 낭만닥터 김사부 시즌3 OST의 Still You라는 곡으로 노래하게 되었습니다. 이번 곡 Still You는 사랑하는 사람을 그리워하는 가사말을 담고 있는 곡으로 저만의 애절한 감정을 담아 노래해 보았습니다. 몇 시즌 시청자들로부터 많은 사랑을 받았던 드라마였던 만큼 이번 시즌3에서도 많은 사랑 주시면 좋겠습니다. 제가 부른 Still You도 많이 사랑해주세요. 감사합니다.